บ่เนาะบาพี่เลยสมมุติว่าดูจูโดดีตอนไหนกาลมาดูจูโดอภัยซีดิพิเศษเนาะตะกายมูเลยชื่อลาแก่จ๋าเด้မျိုးမျိုးစုံစုံမကောင်းတာလေပြောလာခဲ့တူလေရှိပါတယ်ဒါပေမဲ့ကို့အဖွဲကိုချစ်တဲ့လူရှိတယ်မို့ကို့အဖွဲကိုမချစ်တဲ့လူရှိပါတယ်ကို့အဖွဲတိုးတက်ရလို့တဲ့လူရှိတယ်လို့ကို့အဖွဲပြိုကွဲရလို့တဲ့လူရှိပါတယ်ဒါကြောင့်မို့ဒီတို့ချို့တို့ရဲ့ KND အဖွဲမှာပါဝင်ပြီးတော့နောက်ပြီးတော့เนาะအခုလိုမျိုးတိုက်ခိုက်မှုကြားထဲမှာဒီဇိုင်းမမရတ်တိခဲ့တဲ့ညီကုံမောင်နှမတွေကိုတို့ချို့အရန်ကိုလေးစားပြီးတော့ဂုဏ်ယူခဲ့ပါတယ်လို့ပြောစေချင်ပါတယ်เนาะတချို့တလေကြတော့ဇဝေဇဝါတွေဖြစ်ကြတယ်စွေစရောကဖြစ်ကြတဲ့ဟိုရရတရရလေးဖြစ်လာကြတာပေါ့နော်ဒါပေမဲ့အဲ့ဒီလူတွေကိုတို့ချို့ကျေစွတ်တင်ပါတယ်သူတို့တွေကအမားဘက်ကသွားပြီးလို့ရှိရင်အမှန်ပဲပြန်ဆောက်ဖို့တို့ချို့တို့ကကြိုးစားပါတယ်နော်ဒါပေမဲ့တို့ချို့တို့ရဲ့အဖွဲ့အစည်းမှာတို့ချို့ဆိုလို့ရှိရင်တို့ချို့တို့ယုံကြည်တယ်တို့ချို့သွားနေတဲ့လမ်းကိုတို့ကယုံကြည်တယ်ဟိုတို့ချို့ပဲယုံကြည်ကြတာပေါ့နော်တို့ချို့အရှိမဘလို့သွားကြတယ်တို့ချို့စိတ်ထားဘလို့လဲတို့ချို့ပြောဆိုဘလို့လဲဆိုလို့ဆိုအခုချိန်ထိရတည်တဲ့လူတွေအရင်ကကျေစွတ်တင်ပါတယ်လို့ပြောစေချင်ပါတယ်နော်အရင်ကကျေစွတ်တင်ပါပြောစေချင်ပါတယ်အခုချိန်ထိတို့ချို့တို့ရဲ့အဖွဲ့စည်းတွေမပြိုကွဲဘူးဘာမှမပဲ့ဝါဘူးဘာမှမဖြစ်ဝါဘူးတိုက်ခိုက်မှုတွေဘလောက်ပဲတိုက်ခိုက်နေပါစေတို့ချို့တို့မှာတော့လူအင်အားနည်းပေမဲ့လည်းငွေအင်အားနည်းပေမဲ့လည်းတို့ချို့ရဲ့အဖွဲ့စည်းတွေကဒေါန့်တိုင်နဲ့ပြောလို့ရှိရင်တကယ့်တိုင်ကြီးတွေပါနော်တိုင်ကြီးတွေပါတကယ့်ကိုလေးစားရတဲ့မောင်နှမညီကိုမောင်နှမတွေပေါ့တို့ချို့တို့အဖွဲ့တွေမှာပြန်ကြံ့ရစ်ခဲ့တဲ့လူတွေပေါ့နော်နေခဲ့တဲ့လူတွေကိုတို့ချို့အရန်ကျေစုတင်ပါတယ်တကယ့်ဒေါန့်တိုင်ကြီးတွေတိုင်ကြီးမဲ့ဆိုလို့ရှိရင်နော်ကိုကအဲ့တိုင်လေးခိုင်အောင်ထူထားမယ်လို့ရှိရင်လေတွေဘလောက်ပဲတိုက်တိုက်မိုးတွေဘလောက်ပဲရွာရွာမုန်တန်းတွေဘလောက်ပဲလက်လာဆိုလို့ရှိရင် KNLD က KNLD အခုချိန်ထိရပ်တည်နိုင်တာကိုအရန်ကိုလေးစားကုန်ယူခဲ့ပါတယ်လို့ပြောစေချင်ပါတယ်နော်ဒါပေမဲ့တချို့တွေကျတော့တချို့တို့မှကွဲသွားတာမရှိဘူးလားထွက်သွားတာမရှိဘူးလားရှိကြပါတယ်ထွက်သွားတာတော့ရှိကြပါတယ်ကွဲသွားတာတော့ရှိတယ်ဒါတွေကသဘောပါအဲ့ဒီလူတွေကတချို့ပြည့်မြင်ခဲ့သလားဆိုတော့တချို့ပြည့်မမြင်ခဲ့ပါဘူးဒီလူတွေကိုလမ်းမားတာကိုသွားနေတာကိုမားနေတဲ့လမ်းကိုငါဆက်ပြီးရှောက်မလားမန်တဲ့လမ်းကိုငါပြန်ပြီးရှောက်လာမလားဆိုတာထွက်သွားတဲ့လူတိုင်းမှာကိုယ်ပိုင်စုံပြပိုင်ခွင့်ရှိပါတယ်တို့ချို့တို့ရဲ့ KND တွေအမြန်တမ်းကြိုဆိုနေလက်ပါပါเนาะဘသူမှအပြစ်မတင်ခဲ့ပါဘူးနော်ဒါတွေတို့ချို့ရင်ထဲရစကားပြောစီချင်ပါတယ်နော်တို့ချို့ရှောက်ပေတဲ့လမ်းကိုတို့ချို့ပြနေတဲ့လမ်းကိုဒီလမ်းဒီမားတဲ့ဘကတို့ချို့ကဆွဲဆောင်နေသလားမန်တဲ့ဘကတို့ချို့ကဆွဲဆောင်နေသလားတို့ချို့ရေးခဲ့တဲ့အမတ်တရားတို့ချို့ဆိုတာတကယ်အမတ်တရားအစ်စ်မှန်တာဆိုလို့ရှိရင်အခုချိန်ဆိုလို့ရှိရင်တိလာတဲ့လူလည်းသိမှာပေါ့နော်မသိတဲ့လူကမသိဘူးဒါမဲ့တို့ချို့ကမန်နေပါတယ်တို့ချို့ဘကပြန်လာခဲ့ပါလို့တို့ချို့မကြော်ညာခဲ့ပါဘူးတို့ချို့မပြောခဲ့ပါဘူးယုံကြည်တဲ့လူနဲ့တို့ချို့လက်တွဲမယ်ရတဲ့ငွေတဲ့တို့ချို့ကထောက်ပံ့မယ်ဒါတို့ချို့ရဲ့စိတ်ဓာတ်လေဖြစ်တယ်လို့တို့ချို့ရဲ့ KND ရဲ့စိတ်ဓာတ်ကဒီလိုမျိုးပါပဲเนาะဒါကြောင့်မို့လူချို့ပြောစေချင်ပါတယ်เนาะတော်လန်ยีမောင်နှမတွေကတို့ချို့လူတွေဆိုလို့ဆိုရင်အကူညီပေးပါဦးဘာညာကွီးကွားတွေမြောက်များစွာလာခဲ့ပါတယ်ဒါကြောင့်တို့ချို့တို့ကဟိုလာတောင်းတဲ့နေရာတိုင်းမှာတို့ချို့ကထောက်ပံ့ရမယ်ဆိုတာတို့ချို့မှအဲ့လိုမျိုးဆိုပြပိုင်ခွင့်မရှိတာနားလည်ပေးပါတို့ချို့ line မှာတို့ချို့တရောက်တဲ့ line လွှင့်နဲ့မှန်တယ်ဒါပေမဲ့ငွေပို့တဲ့နေရာမှာဆိုလို့တို့အတင်ပြရမယ်ဆင်းပြပေးရမယ်တဆင့်ရနေတဆင့်တို့ချို့တရောက်တဲ့ဆိုပြပိုင်ခွင့်မရှိတာနားလည်ပေးကြပါလို့ပြောစေချင်ပါတယ်နော်ဘာဖြစ်လဲဆိုလို့ရှိရင်အခုတလောမှာဆိုလို့ရှိရင်ဒီတွန်လိုင်းရေးကာလမှာဆိုလို့ရှိရင်เนาะဟိုပုံနေယူပြီးတော့တခြားလူတွေယုံအောင်ဆိုပြီးတော့တင်တဲ့လူတွေမြောက်များစွာရှိပါတယ်ဒါတွေရတို့ချို့တွေအဲ့ဒါတွေကိုတို့ချို့တို့ဟိုနားလည်ပေးပါလို့ပြောစေချင်ပါတယ်တွန်လိုင်းရေးစစ်မှန်လုပ်တဲ့လူကတို့ချို့ပြောလိုက်မယ်ငွေရေးကြီးရေးထောက်ပံ့သည်မနိုင်အောင်နေရာအနောက်ပြန်တို့ချို့တို့မှာ KND ဘက်မှာထောက်ပံ့ပေးသည်မနိုင်အောင်တို့ချို့တို့ရဲ့ KND ဘက်မှာစိတ်ဓာတ်အင်အားလူအင်အားတော့ပြည့်ပြည့်စုံစုံရှိပါတယ်လို့တို့ချို့တို့တော်လန်ရေးစစ်မှန်တဲ့လူတွေကိုတို့ချို့ပြောစေချင်ပါတယ်နော်ကဲဒါဆိုလို့ရှိရင်တို့ချို့ကလူကောင်းဆိုတာဘယ်လိုပဲတို့ချို့ပြောမယ်နော်ဒါအခုတလို့ဆိုလို့ရှိရင်နော်တို့ချို့တို့မှလည်း NUG ဆိုရမှလည်းတို့ချို့တို့လေးစားခဲ့ပါတယ်ဂုဏ်ယူတဲ့လူရှိပါတယ်တချို့ကောင်းတဲ့လူတွေပေါ့နော်အခုတလို့ဆိုလို့ရှိရင် NUG မှာလူတွေကမြောက်များစွာအော်တိုက်ခတ်မှုတွေရှိလာခဲ့ကြတယ်တို့ချို့တို့တည်တင်းထဲမှာတို့ချို့ရတဲ့တည်တင်းတိုက်ပြီးတော့မကျွမ်းကျင်ခဲ့ပါဘူးလမ်းထဲမှာကြားတာကိုမြောက်များစွာလူတွေကတိုက်ခတ်မှုတွေရှိလာခဲ့ကြတယ် NUG ကတို့ချို့ပြောလိုက်မယ်နော်ဒါတို့ချို့ရင်းတဲ့စကားပါNUG ဆိုတာမှလည်းတို့ချို့တို့ရဲ့ပြည်သူအစိုးရဆိုတာမှန်ပါတယ်အခုက NUG မကောင်းတာမဟုတ်ပါဘူးเนาะတို့ချို့စစ်စစ်ပဲပြောမယ် NUG လည်းသူတို့ချို့ထောက်ခံတာလည်းမဟုတ်ဘူးเนาะတို့ချို့အားပေးနေတာလည်းမဟုတ်ဘူးတို့ချို့ပုတ်ချတာလည်းမဟုတ်ဘူးတို့ချို့အမှန်တရားပြောပြပေးတာပါเนาะ NUG ကထောက်ခံတဲ့လူထောက်ပံ့တဲ့လူလာနားထောင်မယ်ဆိုလာလာနားထောင်ပါတို့ချို့ပြောတဲ့စကားကိုမှန်သလားမှန်သလား NUG က NUG အဖွဲ့အစည်းကနာမည်ကကောင်းပါတယ်လူတွေကတချို့မကောင်းတာနော်ဒါကြောင့်လူတွေကတိုက်ခိုက်လာတဲ့အချိန်ကျတော့ NUG တွေတိုက်ခတ်ကြတဖွဲ့လုံးထိခဲ့တယ်နော်တဖွဲ့တော့ထိတဲ့ခါကျတော့ NUG နာမည်ကမကောင်းတာလားဆိုလို့ရှင် NUG အစိုးရကမကောင်းတာလားဆိုလို့ရှင် NUG နာမည်ဒီကောင်းပါတယ်မကောင်းတာက NUG တဲ့အဖွဲ့တမဝင်လာတဲ့လူတချို့ကမကောင်းတာပါ
ดาดีกันดูจบยังไงมันเนาะดีปีดูดีเท่าป่านละกันปีดูดีเวพันละกันปีดูดีเวพันปันเวชีบาร์เลยปีดูดีเวพันปันเวชีได้ใช่ไหมกูยังแอนยูจีสุยันดิบิเศษชั่วบ่เนาะดูจบสมมาเปียร์ดันมาหอบบับบูอะไรกูมีรถไต่ข่ายมูเลยอาณาชิงก็ตอนนั้นไม่ใช่มามาตอนนั้นจำไม่ได้ชิ้นชิ้นเนี่ยไม่เอาไม่เอาสอบที่ได้ใช่ไหมเอลมิโอเดดูชัวร์ว่ามันพิเศษใช่ไหมบุเนาะ N U G เก้ามาเลยมาเก้าเนี่ย N U G ดูชัวร์กับ N U G เนี่ยไม่เปลี่ยนดาวกู N U G เอาเก้าลงมาเก้าหนามาเข้าบ้านบุเนาะ N U G เนี่ยไม่เก้ามาเนี่ย N U G สุยาเก้ามาเนี่ย N U G เท่ากับเวลาเดลูดูชัวร์กับมาเก้าเดลูดีสีดาวกูเอดาวกูกับอูซีอูซังเล่าเดลูกับคุยจายามะกูลูกาเบเนียมะก้าวดาเลยดีลูกาเบเนียมะก้าวดาเลยสุลุชินอูซีอูซองลุเตลูกาส่งผะยามะปิ้วเปลี่ยนยามะเนาะดูจูดงอ่ะดีลูမျိုးต้านไข้หมู่ฤทธิ์ล่ะแกจ้ะรอเอ็นยูจีอซูยาโกอกอลงผู่ซีจินเนี่ยเอ็นยูจีปิ้วกวยตัวบะซีงารุฤทธิ์ดีลูမျိုးไปลุตัวมั้ยสุล่ะดูจูดเอลูမျိုးใส่ดามะရှိแกบาบูမကောင်းတဲ့နေရာဘယ်မှာလဲမကောင်းတဲ့လူကဘယ်သူလဲဆိုလို့ရှင် NUG အစိုးရတချို့ကတာဝန်ယူမှုတာဝန်ခံမှုရှိတဲ့လူကကိုယ့်ရဲ့အဖွဲ့အစည်းတွေကိုပြည်သူတွေဒီလောက်ထိတိုက်ဝေဖန်တုံ့တပြီးတော့ငါတို့တွေဘလို့ပြင်ရမှာလဲဘယ်နေရာမှာလို့အခဲ့တယ်လဲเนาะ NUG မကောင်းတာတို့မကောင်းတာမဟုတ်ဘူးเนาะ NUG ကောင်းပါတယ်မကောင်းတာကလူတွေပါโอเคဒါတို့ချို့ရင်ထဲကစကားပြောတာပါเนาะNUG ကမကောင်းတာမဟုတ်ပါဘူး NUG ကကောင်းပါတယ်မကောင်းတဲ့လူက NUG ထဲကလူတချို့ပါโอเคเนาะနောက်ပြီးတော့အခုတလုံးဆိုလို့ရှင်ကျန်တဲ့နေရာတွေပြောမယ်ပေါ့မြန်မာနိုင်ငံကြီးကတံတောင်းစားနိုင်ငံဖြစ်သွားပြီလူတသမားနိုင်ငံဖြစ်သွားပြီမြန်မာနိုင်ငံကြီးကမကောင်းဘူးဆိုတာလူတွေကပြောကြမယ်ဒါတချို့တယောက်အမြင်ကြတော့ငါတို့ရဲ့မြန်မာနိုင်ငံကြီးကကောင်းပါတယ်လူတွေကမကောင်းတာပါအုပ်ချုပ်တဲ့လူကမကောင်းတာပါအခု NUG အစိုးရနဲ့တချို့ဝေဖန်လိုက်မယ်အဲ့လိုမျိုးပဲအုပ်ချုပ်တဲ့လူကမကောင်းတာပါโอเคအခုမြန်မာနိုင်ငံကြီးမှာလဲနိုင်ငံကကောင်းပါတယ်အုပ်ချုပ်တဲ့လူကစောက်တော့မကြခဲ့လို့အခုလိုနိုင်ငံဖြစ်လာခဲ့ကြတာဒါကြောင့်မို့အခုတချို့ကပြန်ပြီးလဲလိုက်မယ် NUG မှာ NUG ကကောင်းပါတယ်လောက်ဆောင်ချက်နဲ့မကောင်းတဲ့နေရာဘယ်နေရာမှာလဲဆိုလို့ရှင်ကိုကပြင်ရမှာအခုတို့ချို့တရားလိုင်းလွင်ခဲ့တယ်တို့ချို့ပြောမဲ့စကားတွေကိုဟုတ်လားမဟုတ်တာတော့ဒီဝေဖန်သုံးတန်းတဲ့လူကတို့ချို့ကပြန်ပြီးဝေဖန်မယ်ဘလို့ပြင်ရမလဲစိတ်မဆိုးရဘူးเนาะအခုတို့ချို့ဥပမာပြောလိုက်မယ်ကွယ်တို့ချို့တရားတွေပြောလိုက်မယ်အဖွဲနဲ့အစည်းနဲ့တက်နိုင်ကြလုံးမပြောတို့ချို့တရားပဲပြောလိုက်မယ်တို့ချို့အကြောင်းမကောင်းတဲ့လူပြောတယ်မကောင်းတဲ့လူတို့ချို့အကြောင်းပြောခဲ့တဲ့အချိန်မှာအဲ့ဒီလူတို့ချို့ကိုမကောင်းအကြောင်းပြောတာကိုတို့ချို့စိတ်ဆိုးစရာမလိုဘူးတို့ချို့ပြန်ပြင်ရမယ်ငါအကြောင်းပြောတဲ့လူကငါဘယ်လိုပြန်ပြင်ရမလဲဒါဥပမာနဲ့တို့ချို့ပြောပြတာနော်နိုင်မြန်မာနိုင်ငံမာဒီဖြစ်စေအခုရှိနေတဲ့ NUG အစိုးရဒီဖြစ်စေပေါ့နော်တို့ချို့ဥပမာနဲ့နိုင်ပြတာတို့ချို့အကြောင်းပြောမဲ့လူဆိုလို့ရှိရင်ငါအကြောင်းပြောတဲ့လူဆိုလို့ရှိရင်ငါကြားမယ်ဆိုလို့ရှိရင်တို့ချို့ကြားမယ်ဆိုလို့ရှိရင်တို့ချို့ကအော်ငါအကြောင်းပြောတာအဲ့လိုမျိုးပါလားငါဘလို့ပြန်ပြင်ရမလဲအာအဲ့ဒီပြောတဲ့လူကကိုကကျေစုတင်ရမှာအခု NUG အစိုးရမှလည်းဒီလိုမျိုးပဲအခုပြည်သူတွေကတိုက်ခတ်မှုတွေရှိလာတဲ့အခါကျငါတို့တွေလိုအပ်တာဘယ်နေရာမှာလဲဘယ်လိုပြုတ်ပြင်ရမလဲအဲ့ဒီပြောတဲ့လူကကျေစုပြန်တင်ရမယ်အပြစ်မတင်ရအောင်အဲ့ဒါလူကောင်းလို့သတ်မှတ်ခဲ့တယ် Okay နော်ဒါတို့ချို့ရဲ့အတွေးပြောပြတာပါနော်ဒါတို့ချို့အတွေးပြောပြတာပါ NUG ကကောင်းပါတယ်NUG အစိုးရတဲ့အစိုးရဆိုတာပြည်သူ့ရဲ့အစိုးရကောင်းပါတယ်ဒါပေမဲ့အဲ့ဒီအစိုးရဂျားနဲ့မှနေတဲ့လူတချို့က NUG ဂျားနဲ့မှနေတဲ့လူတချို့ကဘယ်သူမကောင်းတယ်လို့ဆိုသိကြမှာပေါ့တို့ချို့တို့အဖွဲ့စည်းတစ်ဖွဲ့လုံးတော့မှတို့ချို့တို့အဖွဲ့ဒီလိုမျိုးတေးသေးလေးတော့မှတို့ချို့တို့အဖွဲ့စည်းမှာဘယ်သူကမကောင်းတာလဲဘယ်သူကအဖွဲ့စည်းကိုပြိုကွင်းအောင်လုပ်မလဲဘယ်သူကအဖွဲ့စည်းကိုအပြင်ကအဖွဲ့စည်းကိုမစည်းရုံးပဲနဲ့ဟိုမလောက်ပဲနဲ့အဖွဲ့နဲ့မှပဲတိုက်ခတ်တယ်လို့ကဘယ်သူလဲဆိုတာတို့ချို့တော့သိခဲ့တယ်။ဘာဖြစ်လို့ NUG ဆိုရတယ်ကတို့မသိတာလဲ။ဒါတွေတို့ချို့ကဥပမာနိုင်ပြတာဆဲတာမဟုတ်ပါဘူးဥပမာနဲ့နိုင်ပြတာ။တို့ချို့ရဲ့အဖွဲ့စည်းထဲမှာဆိုလို့ရှင်ပြဿနာမရှိဘူးလားရှိပါတယ်။ရံမဖြစ်ခဲ့ဘူးလားဖြစ်ပါတယ်။ဒါအဖွဲ့စည်းတစ်ခုဆိုတာမိသားစုလိုမျိုးပါပဲ။ဒါတို့ချို့ရဲ့ဥပမာပြောပြခဲ့တာ။အဖွဲ့စည်းပုံစံနဲ့အခုလိုမျိုးဖြစ်လာတဲ့
ใต้ข้ามูลเด็ดพี่ละเดอเฉ่งบ่เนาะไอ้ดูจุดรู้พูดสิมาชีเดไอ้ที่เนี่ยได้จ้ารอดูจุดว่าสู้เดดามะสู้ละก็อำมาตย์เดียเป้สู้ละดูจุดว่าบลูพิโอเคเดเลยสูรุษิ่งอพูดสิเดมาหนีเมสูรุษิ่งสิโยยีลมันไหนรุษิ่งบ้ามาพิบูงวยยีจียีสาลุไม่ยาลุษิ่งเนบ้ามาพิบูเนาะดาบิเมอเทมาชีเดเนียมาเบตูว่ามะกาวดาเลสูรุษิ่งสูนุไตเบียมเนาะซุยเนี่ยตัดเปียดูจะมากาวในเนี่ยเบเนี่ยมาแล้วเปียวยามะตูมากาวในเนี่ยเบเนี่ยมาแล้วเปียวยามปิ้วเปลี่ยนยามะปิ้วเปลี่ยนรู้ยายหิปิ้วเปลี่ยนมั้ยปิ้วเปลี่ยนรู้ไม่ยาบูดีเนี่ยมาดีลูกอ่ะเสร็จทาลงไม่ผิดบูเสร็จเนรู้ไม่ผิดรู้ถั่วมาล่ะหนีมาล่ะมีรู้งวยซาลงไม่ยางาบ้าไม่เปียวบูมีรู้ซียงยี้ไม่ตั้วรู้ชิดูจะบ้าไม่เปียวบูเอเอซีซีหนีบาพั่วซีที่ค่ายมุชิอ่ะไม่ลงเนดาดูชูเยอภเวสีเยสีมีสีกันเปล่าจ้วนน่ะไม่เข้าบ่าวอุปมาเนี่ยเปล่าเปล่าตะแกดีภเวสีเนี่ยมาดูชัวสกาเมียเนี่ยดูชัวซูเด้ถั่วฉินเนี่ยมะเนจินบุถั่วถั่วยิงกางกางถั่วณียิงกางกางณีดาอภเวสีเยสีกันลูกขอเลยโอเคบาเจ้าดูชัวโคเอเนอร์ดีอ่ะบาเจ้าอกุเฉดียันติโลไนดาเลยบาเจ้าอกุเฉดีณีโลไนดาเลยจ้วนน่ะไม่เข้าเนาะดูชูอุปมาเนี่ยเปียวๆอ่ะชี้แกบูเดะดูชูรู้อภเวมาเลยเนาะดาแม้ดูชูเยคีเอ็นดีอภเวมาถั่วตัวได้หลุดชูชี้เดะอะยินโนอ่ะตะหยอดไซเคิลต่ายหลุดเตะตัวได้ตะหยอดชี้เดะเอ้ดูชูรู้อภเวน่ะมาตูถั่วตัวได้นะละละตองละละไม่ตีบูตูคุ้ยไม่ตินบูดูชูสิมาได้คุ้ยไม่ตองบูถั่วตัวแกเดะถั่วตัวแกเดะဆိုလို့ရှင်တခြားတနေ့ရမှာ तू ပြန်ပြီးထောက်ပန့်แกเดะထောက်ပန့်ကြတော့နောက်တော့ तू ไซเคิลต่ายอยู่เตะตัวแกเดะပွဲကြီးပြီးတည်တလားဘာတည်တာနောက်တော့တို့ချို့ကတန့်တန်တန်ထောက်ပန့်ခဲ့တယ်။ဘာဖြစ်လဲဆိုလို့ရှိရင်အရင်တော့တို့ချို့တို့အဖွဲ့တမပါဝင်ခဲ့တယ်။ပူပေါင်းခဲ့တယ်။နောက်တော့တိုက်ခိုက်မှုတွေရှိလာတဲ့အခါကျ तू ကဟိုလိုလိုဒီလိုလိုတာမသိဘူး။နောက်ပြီးတော့တချို့လူတွေကတို့ချို့စကားမပြောလို့တို့ချို့တို့ဘာညာခွေးကလစ်လောက်ခွန်စွန်ကြိုက်တို့ချို့တွေကအဲ့ဒါလေးတွေပတယ်။နော်။အဲ့ဒါတွေတို့ချို့ကအတို့ချို့နဲ့တွေ့တဲ့ချိန်ကျတို့ချို့တို့စကားကောက်ကောက်မပြောဘူးလားဘာညာခွေးကတို့ချို့ကတို့ချို့တွေ့လို့ရှိရင်ထပြီးသွားနိုင်လူလည်းရှိတယ်။တို့ချွာအဲ့လိုမျိုးလူတွေမကြိုက်ငါလောက်တာဘလို့မဟုတ်လို့ဆိုပြုတ်ပြလင်းလင်းပြောအဲ့သူထွက်ခဲ့တာနလလာသုံးလမသိနောက်တော့သူဆိုင်ကတိုက်တည်သွားတယ်ဒါမဲ့တို့ချို့တို့တည်င်းပြန်ကြားတယ်ကြားတော့အဲ့အရင်ကငါတို့အဖွဲ့မှာနေခဲ့တယ်ထောက်ပံ့ဘူးတဲ့ငါတို့ချီးကွန်းတယ်အဲ့ဒါတို့ချို့တို့ကအဖွဲ့စည်းနဲ့တို့ချို့တို့သွားခဲ့တယ်အဖွဲ့စည်းငွေကို2000ပေးခဲ့တယ်ကျန်တဲ့အမှုဆောင်တွေက900 1000ဝိုင်းဝန်းပေးကြတယ်အဲ့ဒါအလူတွေလုပ်ပေးကြတယ်တယောက်ရှိသေးတယ်ထွက်သွားခဲ့တယ်ခွင့်မတောင်းဘူးခွင့်မတောင်းဆိုတော့အခုတို့ချို့တို့တည်င်းကြတာတို့ချို့တို့အဖွဲထဲမှာပဲအရင်တော့တကယ့်ကိုတို့ချို့တို့ KND တွေမှာပဲအဲအခုဆိုလို့ရှိရင်မိမနဲ့နေပြီးတော့နောက်မိမနဲ့သွားအဲ့တယ်တို့ချို့တို့တည်င်းကြခဲ့တယ်အဲမိမသွားတွေ့တော့မိမအရန်ကိုအနိုင်ကျင့်တယ်လို့ပြောတယ်တို့ချို့တို့ကနော်မဖြစ်လဲဆိုလို့ရှိရင်သူ့မိမနဲ့တို့ချို့တို့မလာပြောဘူးဆိုတော့တို့ချို့တို့ကဒီပြဿနာရှင်းလို့မရဒီပြဿနာရှင်းဖို့ဆိုလာတယ်သူကလည်းတို့ချို့တို့အဖွဲထဲမှာသူထွက်ခဲ့တာကြာခဲ့ပြီโอเคတို့ချို့တို့ဖွင့်နေမှာထွက်ခဲ့တဲ့ကြာခဲ့လို့ဒီပြဿနာတို့ချို့တို့ခင်နေနေမယ်နဲ့လာပြန်ပြီးထည့်မယ်ဆိုလို့ရှိရင်တို့ချို့တို့ဖြစ်စင်းစရာအကြောင်းမရှိဒါမဲ့မိန်းကလေးအနေနဲ့เนาะကိုကြီးစားတရားဘယ်လိုလုပ်ပေးရလဲဘာညာကူကလည်းပြောလို့ရဒါမဲ့ဖြစ်စင်းလို့မရဘာဖြစ်လို့ဆိုတော့အဲ့ဒီလူဒီတို့ချို့တို့ရဲ့အဖွဲ့တမှာမနေခဲ့တော့ဘူးသူထွက်ခဲ့တာကြာခဲ့ပြီเนาะနောက်ကြောင့်တကူတနေရဖြစ်သွားလို့ရှိရင် KND က KND လူပါဆိုပြီးတော့တို့ချို့တို့ပြောမယ်ဆိုလို့ရှိရင်တို့ချို့တို့လုံးဝမလက်ခံခဲ့တော့ဘာဖြစ်လို့ဆိုတော့သူတို့ထွက်သွားတာကြာခဲ့ပြီเนาะဒါမဲ့တယောက်ရှိခဲ့တယ်ထွက်ခဲ့တာပဲဒါမဲ့ခွင့်တောင်းပြီးထွက်ခဲ့တာတို့ချို့ကပြောမယ်ဆိုလို့ရှိရင်ငါတို့ KND ဒီနားကြည့်တယ်မဟုတ်ပါဘူးတို့ချို့ပြောမယ်ဆိုတို့ချို့အဖွဲ့တို့ချို့ကချီးကျူးတယ်ပြောတမ်းကြမယ်เนาะထွက်သွားလို့ရှိရင်ကောင်းကောင်းထွက်ပါနေကောင်းကောင်းနေပါအခွင့်တောင်းပြီးထွက်မယ်ဘာကြောင့်ထွက်လဲတို့ချို့ကမပြောပြမနဲ့ထွက်သွားတယ်โอเคဒါထွက်ရင်ကောင်းကောင်းထွက်ပါနေရင်ကောင်းကောင်းနေပါဒါအဖွဲ့စီရဲ့စီကံတစ်ခုပဲဒါတို့ချို့လို့ချင်တဲ့စန္ဒပဲအဖွဲ့နဲ့မှနေမယ်ဆိုလို့ရှိရင်အဖွဲ့ရဲ့စကားကိုအဲသူများတွေတန်းခိုင်းရမှာစေတော့ငါတို့တွေစီလို့ညညမှုရှိရမယ်ငါတို့တွေဒီလိုမျိုးနေရမယ်တော့တကယ့်ပညာရှိတဲ့ပညာရည်ချီးရှိတဲ့ညီကိုမောင်နှမတွေတို့ချို့ရဲ့အနောက်မှာနေတဲ့တို့ချို့ရဲ့အဖွဲ့စီတွေနော်ကြံတဲ့လူတွေပေါ့တို့ချို့ပြောပြမယ်တက်ခိုင်းမှုတွေရှိတာတို့ချို့ရဲ့ဆွေးနွေးအစနေနေ့တို့ချို့တို့မှာအစည်းအဝေးတက်တယ်အစည်းအဝေးတက်တဲ့ချိန်ကျလို့ရှိရင်နော်တို့ချို့တို့တစ်ခါမှပြဿနာမစားခဲ့ဘူးတို့ချို့အာသူများတွေတိုက်ခိုက်မှုမစင်တော့ငါတို့တွေအေးအေးဆေးဆေးပဲသွားကြမယ်အာဒါအင်အားတစ်ခုပဲနော်တို့ချို့တွေကဟိုရရောင်ဒီရရောင်နဲ့ go ဒါအင် go you go ပဲဟိုရရောင်ဒီရရောင်သွားတို့ချို့တို့အဖွဲ့ဟာစိတ်ပါမှနေပါစိတ်မပါဘူးမနေနဲ့သွား
ดาเบดูจุดนั้นชิชิเมเปียวเลยแต่ยาวเรนี่เนี่ยดูจุดว่าอานาชินตัวละเมเนี่ยยาวเนี่ยอาจารย์อานาชินตัวละเมดาดูจุดว่าเขียนอะไรดูจุดว่าสิดาเบโอเคแกดาปีดาบีชีดาเบดูจุดว่าเพื่อนอาจารย์เปียวเปียกเกอร์เจสุตินะดูจุดว่ากูรู้มีอาเป็นเนี่ยเดือดเจสุตินมาเนี่ยทั่วดาบีดูมาดาเนี่ยแล้วกูลามาเปียสาวลามิสิจันดูจุดว่าเขียนอะไรมาเปียลาสิจินเนี่ยดูจุดว่าจูจูเลยไอ้ที่ดูดูจุดว่าอาเป็นไม่เต็มเนาะมาเนี่ยเดือดเลือดเซบีมาดาเมสุลุชินมีรูปว่าดูข้ายาวดามาจ้าลูเนาะงามาเนี่ยงาถั่วตัวแกดังงามาแกเด้งารู้ดูชุดรู้สิมาเปลี่ยนละแกไหมงูอีอามาทับปั้นไหนอุลุยอาเปลี่ยนละมิสูโอเคงารู้ว่าจูซูแกเด้เนาะแกลูกาวเด้โซดาเบลูเลยดูชุดเปลี่ยนไหมลูกาวโซดางาโกงาเก้ามาเด้งาโตบาเด้งาตาบาเด้งาที่เล่าที่เล่าแค่ปีบาเด้งาดัดไอ้นั่นลูกาวมาโหลูกาวโซดากะลูอันยาอัดเวกุก้าวเอาเล่าปีไหนดะไอ้นั่นลูกาวรู้ตามมาดะโอเคเนาะพอลูด้วยโอ้ลูกเป็นเนี่ยลูด้วยลูกเป็นเนี่ยมีตาเสียสีเดียสีตาหน้าเสียสีเดียตาหน้าเสียสีเดียกูจินซาเดียเสียสีเดียสุดละเอ็ดอะลูกาวโนตามาเกเรอะกูดีตอนนั้นยังมางาดีเล่าที่สาลุยานะงาดีเล่าที่งวยสาลุยานะบ้านเนี่ยดูชูดูจันทร์ลูกเป็นเนี่ยยังมาไม่ชิบุเต๋อบ่ไม่ชิบุงวยเบลามาไม่ยาบุสุดละเอ็ดอะจ้าเรลูกจ้าเอ็ดอะลูกาวโนมาตามาบุโอเคเนาะเอ็ดอะลูกาวมาหูลูกาวสุดละงาดูเย่อเมดออันซันสุจิสุดาไอ้ดาลูกาวโนขอไปโอเคแกงาดูเยอะกูลุเมียวซิอูซิโจอภูโจนี่ลุเมียวบลูเบเซเซบาเบเซเซบาตะคอมาเปียนมาเปียวเมตูออกเฉียลูเดียดีลุเมียวเปียนบิขันเปียวดามามาเปียวจาบาเนลุตูต้าแกดาไอ้ดาลูกาวโนตามายามเนาะดาแมแมจันเนเนียเดกาวนาชิดาไม่ชิดาดูชูโดอ่ะไม่ติอูดาแมแมอกูติตอนไลน์เยมาไอ้ลุเมียวติกันเซ่ชิเดควินลุเซ่ชิเดเมตตาเซ่ชิดาไอ้ดาลูกาวโนตามาแกดาเนาะดาลูกาวดูชูပြောတာเนาะเนาะลูกาวဆိုတာမကြွားဘူးငါဒီလိုမျိုးလှုပ်လို့ရတယ်ငါပက်စံဒီလိုမျိုးစာလို့ရတယ်ငါမင်းဒီလိုမျိုးပေးခဲ့တယ်ငါပေးတာမင်းတို့ကဒါလှုပ်ပေးရမယ်ဒါလှုပ်ပေးရမယ်ဘာညာတယ်အဲ့ဒါလူကောင်းလို့မသတ်မှတ်ခဲ့ဘူးโอเคเนาะအဲ့ဒါတို့ချိုကလူကောင်းဆိုတာဘယ်လိုလဲဆိုတာမင်းတို့ကလိုင်းပေါ်မှာပဲဒီလူကပြောတာအာဒီလိုကောင်းတာအာငါဒီလိုလှုပ်တာအာငါဒါလာလှုပ်ကောင်းအာဟိုဟာဟိုဟိုသွားလာပါဘီဒီဟိုဟိုသွားလိုက်ပါဘီအာနောက်ပိတ်ဆိုတော့မဟုတ်တော့ပြန်ဘူးဟိုဟိုဆိုလို့ရှင်အဲ့ဒါမီးတို့ကဝေဖန်သုံးတရမှာမီးတို့ရဲ့ပြည်သူတွေအားလုံးမှာတောင်းလို့ရှိတယ်โอเคတော်လိုင်းရေးမှာပြည်သူအခုဒီတော်လိုင်းရေးမှာနှစ်နှစ်သုံးနှစ်ကာလမှာပြည်သူတွေပါခဲ့လို့တော်လိုင်းရေးအခုချက်ဒီအောင်မြင်ခဲ့လာတာမီးတို့လမ်းမမားဖို့တချို့ပြောခဲ့တယ်နော်တော်လိုင်းရေးစစ်မှန်တဲ့တော်လိုင်းရေးကဘယ်သူလဲတော်လိုင်းရေးအဖြစ်သမားကဘယ်သူလဲအခုချက်ဒီခွဲခြားမတတ်လို့လည်းရှိပါသေးတယ်နော်အခုချက်ဒီခွဲခြားလို့မတတ်သေးနော်သူများလာပြောလိုက်တို့ချို့တော့ဘောမတို့ချို့တော့ NCA တို့ချို့တော့ BGA တို့ချို့တော့ယုံကြတာပဲနော်ကဲဒီ BGA တွေကမင်းအောင်လိုက်ဘကပါသွားလို့ရှိရင်မင်းအောင်လိုက်ဘလောက်ထိအားရှိမလဲဒီ BGA တွေကငါတို့ဘကပါလာအောင်ငါတို့ကပြန်ဆွဲဆောင်ရမယ်ဒါတော်လိုင်းကြီးလို့ခေါ်တယ်โอเคဒါတော်လိုင်းကြီးရန်သူကိုမိတ်ဆွေဖြစ်အောင်ဆွဲဆောင်တာတော်လိုင်းကြီးလို့ခေါ်တယ်ရှင်းလားသူ့လူကိုကိုယ့်လူဖြစ်အောင်ဒါတော်လိုင်းကြီးလို့ခေါ်တယ်ရှင်းလားအဲမင်းတို့ကရန်သူကိုမထားမဲ့ကြိုက်တဲ့လူအကုန်ကန့်ချမဲ့ဒီတွန်လိုင်းမှာငါတယောက်ပဲတွန်လိုင်းမယ်ဆိုရင်အဲ့ဒါတွန်လိုင်းရဲ့သမားမဟုတ်ဘူးဒါတွန်လိုင်းရဲ့ဖြတ်သမားနော်မိတို့ကြည့်ကြည့်လေတွန်လိုင်းရဲ့ကာလမှာငါတို့မင်းအောင်လိုက်တွန်လိုင်းတဲ့လူမှန်သမျောင်းငါတို့ကခြေတုပ်အရှင်းဖြစ်သွားတာဟဲ့ဟာငါတို့တွေကမင်းအောင်လိုက်ခုချိန်ဒီတွန်လိုင်းနေတဲ့လူတွေကိုနောက်ပိတ်ဆိုတော့ငါတို့ကခြေတုပ်အရှင်းဖြစ်သွားတဲ့အဆင့်ကမိတို့စဉ်းစားလေဒါပေမဲ့ငါရဲ့လူဘဝမှာဘာမှဖြစ်ဘူးဖုံးကြီးတော်မှာခြေတုပ်ဖြစ်လာတယ်ဆိုတာဒီကောင်မကဒီလူကလူကောင်းပါဆိုတော့ကိုးကွယ်တဲ့လူကငါအင်္ဂလိပ်ဘက်ကရည်ချင်တာနော်အဲ့ဒါတခုတချို့ပြောမယ်နောက်ပြီးတော့တော်လန်ရေးမှာအဖြစ်သမားမိတို့လုံးဝစိတ်တမကြမ်းနဲ့နော်တော်လန်ရေးမှာငါတို့နိုင်ကိုနိုင်ရမယ်ငါတို့အောင်ကိုအောင်ရမယ်ဒီစစ်အာဏာရှင်ကကြဆုံးကိုကြဆုံးရမယ်ဘာဖြစ်လဲဆိုလို့ရှိရင်တို့ချို့တို့ကဗုဒ္ဓဘာသာသမားဘုရားဘာသာဆိုတာတို့ချို့ပြောလာမှာတို့ချို့တို့ရဲ့မြတ်စွာဘုရားကဘုရားဖြစ်တဲ့နေ့တော်မှာအဖြစ်ရှိတယ်ဆိုတာဒါမိတို့ရဲ့ဘုရားဘာသာမန်သမြကိုမိတို့မြတ်စွာဘုရားဖြစ်တဲ့မြတ်စွာဘုရားဘလို့အောင်မြင်သွားသလဲဆိုတာမိတို့ကြည့်ရမယ်အဖြစ်သမားဆိုလို့ရှိရင်အခုချိန်ဒီဖြစ်တော့ဖြစ်နေတဲ့လူရှိကြပဲဖြစ်တာပဲ तू ကရအောင်ဖြစ်မယ်ရအောင်ဖြစ်တယ်နော်တို့ချို့တို့ရဲ့ဗုဒ္ဓဘာသာမှာမြတ်စွာဘုရားကဘုရားဖြစ်တဲ့နေ့တော်မှာအဖြစ်ကစီသေးတယ်ဆိုတာအဲ့ဒါမိတို့ယုံကြည်ရမယ်ဗုဒ္ဓဘာသာမှာဒါတော်လိုင်းရေးမှာငါတို့အောင်မြင်တဲ့နေ့တဲ့အထိကအဖြစ်သမားရှိရမယ်ဒါကြောင့်မိတို့တော်လိုင်းရေးပဲအဖြစ်သမားမပါဖို့အရေးကြီးတယ်လို့ငါပြောစီချင်တယ်โอเคเนาะဒါမိတို့ကအဲ့ဒါနေမိတို့နားလည်ပေးရမယ်မိတို့သိရမယ်တော်လိုင်းရေးစစ်မှန်တဲ့လူကဘယ်သူလဲတော်လိုင်းရေး
ันน้าเสพเดือดหรือว่าเบดูเลยตอนไหนยี่สิสิมามาตอนไหนอันเนี่ยเลี้ยบตอนไหนเนี่ยหรือว่าเบดูเลยตอนไหนยี่พี่จะมากับเบดูเลยกูจะที่มีรู้เข้าใจตายาดมเองมีรู้เข้าใจแล้วมาตลอดเช่นนั่นนี่กาลามากับบุน้าท่าคนอันนี้คนเสด็จมีรู้ว่าดีตอนไหนยี่ดีตอนไหนยี่เลยแต่เจ้าดูโจดีนี่พูดคุยเก่งกันเลยลูเดียร์พูดคุยเก่งกันเลยดีลูยงมาอยู่กูเนาะพงยี่มาอป่าชิดเอาเนี่ยเต้าเดียร์ลูดีกูโอกงพิวสกาเจสุติสกาปุตเตนเดลุติยาวสิเดดูชัวตัวยีเกดาดูชัวตัวยีกาตัวเปลี่ยนยีเกเดดูชัวเปลี่ยนยีเกเดเนาะดูชัวเปลี่ยนยีเกเดตัวเปลี่ยนยีเกเดถ้าสูรุษีดูชัวเปลี่ยนละไหมมีดูเอตรงไหนเยสิมันเล่าเดลุมีเดียลุติชัวไนกันเดกาลุติชัวท้ายไนกันลุติชัวดีพิเศษตรงไหนเยสิมันกูจะดีมีดูยุ่ยลุมาตั้งลุเชนเนาะมีดูดีลุมยาวเนมีบ้ามีเดท่าสายาโอเมเนาะดีตอนนี้เราไปสมมติมีรถมีเดท่าสายเอาไหมมีรถเดินข้าเดท่ายาเอาไหมเนาะตอนไหนยี่สิมาเราได้รู้ว่าเบดูเลยตอนไหนยี่อันน่าเสียไปได้รู้ว่ามีรถเข้าจามตาเดบุสโอยลูซี่ยี่มีรถเดมีเดสายเอาไหมเนาะดาดูชูจีเนียสกับพี่อ่ะมีรถเดมีสายอ่ะตัวจามุลูมีรถเดก้ามีรถเดมันเนกียาเดบอบีเดกายมีรถโตจีตองจีมาเล่นเนี่ยเดกายดูชูว่าตั้งนาเกลูสิมาดอตอนไหนยี่ก้าเบดูเลยตอนนั้นเย็บเพี้ยแต่มาเบดูเลยกูเฉยดีมีดูว่าเข้าช้าลูมัตตาบูสโลชินมีดูกาดีงาดูเย็บกี่ปีเนี่ยเคนยูเนมีมามีดูเดมีเนี่ยงาดูเนี่ยดูดูงาดูเย็บตามดอดานเนี่ยดูดูถ้าสายเอาออกมาเบ้แต่แกรู้มีดูว่ากูเฉยดีเข้าช้าลูตัดเด้อตอนนั้นเย็บสิมาลูได้รู้ว่าเบดูเลยสุดมีดูเข้าช้าตามสุดมีดูว่าดีนัทเอาเนื้อเสตโตสโลชินมีดีอักก็มีดูสายเรามาพออักก็ลงงาดูเดแต่ยินดาอาลงอารุกยินลุมโยดีอาลงอารุกยินเล่นในการเดอาลงอารุตั้มดอดาเดอาลงท่านดูยิ้มยาคุยเย่ยามานายแกดอจิมาเอาเวคันบิดอตคาเดอตุดูเนเมอตุดูซามะเอดาตอนไรยิ้มลูกคนเด็กเกลือมีดูกะยิ้มมาเดลูเบ้ใบยิ้มมาจีโรบารุมีดูโคกันเมสโลเชนอ๋อมีดูอารุแต่ยินดาคยินแต่ยินดาตุดูคยินลุมโยเนอตุดูมีดูอะดีเนียมามีเดท่าสายเอามาเบลูดูจูเปียวเจเนอโอเคเกดาเบบอดูจูเปียวเจเนาะดาดูจูเปียวดาโกอะมาปาเมโซโลชั่นคุณโนเปจาบาตะเกโลโหตะชูอะกะยินสกาเบโหน้าท่องเซจินเนลูเลชิชิมาหมอเนาะตะเกโลตะชูอะเดซามะตะเดลูชิบาเดตะชูน้าแลเปบาเดตะชูอะดูจูเปียวดาโกซาเยเซจินเนเนตะรุกะมยาซาเยโลมะตะบูเดเลมะเดท่องเปเดบอเนาะเลมะเดท่องเปเดอะเทบงนี่เปเกเดบอเนาะอะดาดูจูน้าแลเกเดเนาะซาดิเยจินเนดูจูเปียวดาโหท่องขันเซจินเนสกาเดบอเนาะเวพันเซจินเนสกาเดตะรุเดฮาเปียวเซจินเนตะชูอะซามะตะเอดิซามะตะเดลูอะเลดูจูอะเทมะเตดูจูเทตะรุเลลายีกองเกเดเนาะดูชุดเด็ดตัวเล่นอะไรก็เอาเนี่ยแต่ดีสุดดูชุดลาลาปูไปเลยไอ้ดีดูเดียเนาะลาลาปูไปเลยไอ้ยันต์ตัวเนี่ยปีนี้มันตั้งไปแม้ตัวดูเดียเอาหน้าชิดเนาะเล่นอะไรเล่นอะไรเนี่ยเบดูว่ามาแต่ละเบดูว่ามาเนี่ยตัวเราอยากดูเบดูว่าเช็ดมาเลยเบดูว่าบาร์เลยโซลูชันเนาะตัวดูเดียไอ้เราที่เอาหน้าก่อนนะเนาะดูชุดว่ามาไล่เหยียดเดียวชิดเลยสัตว์ล้อมมาเต่าแต่ยังได้อารมณ์ดูสีย้อนกันเลยเนาะดีล้านน้องชั่วไม่ยากเราบ้ามาพี่บุดีล้านน่าล้านตัวล้านชิบีตัวเดียล้านสามชิบบ้ามาพี่บุดาเสดได้เองอาตอนไหนมาป่าวันดูชัวร์ว่าเจน่าบิดาไปเนาะแกอสุนล้านใส่กูว่าเดสกาวสตาร์ดูมาตอนไหนเสิมาดอตอนไหนมินุล้านไม่ยืนเลยเชียร์ยันรอจะแกล้งเละเละไปอย่างเขาอย่างมันรอเละเปล่าก็น่าเจเนาะบ้านเช่นนั้นแหละข้าเละกันนี้เขาเดี๋ยวมาเขาเส้นแต่เขาไม่นี่เส้นแต่บ้านจะมากันนี้ตอนข้ามาตอนไหนตอนไหนมีออนไลน์มาเนาะเท่าเด็กขอมาอัปโหลดใจยินดาบางคนน่ะเนาะเตียลูกผู้เพิ่งอ๋อเอาไว้ด่าแม่เอาไว้หน้าที่อัลุยภาษาไว้ด่าอัปโหลดมันนี้โปรตอนละมีออนไลน์ละไปอยู่เอาไว้เท่าได้เด็กเอาไว้เท่าได้เด็กขอนะอัปโหลดมันนี้ละกันหน้าที่อกูกล้วยนะหน้าที่ชุ่มโมเดตอนละเยสิมาจับบุดูแม่หน้าที่ชุ่มโมเดตอนละเยสิมาจับบุหน้าที่เด็กเหรอเด็กอัปโหลดบุชองบุเด็กเหรอเท่าเด็กละป้าออนเอาไว้บ้องเด็กออนเอาไว้ลูกชาวจะตีในปุ่นละเป่าแม่หน้าอากาศที่ท้องอ่อนเลยในนี้แน่เนาะอดีตเราลุยภาษาว่าสิมันตัวตอนไหนเลยตอนไหนน่าเสียอดีตลุยเลยบ้าจับบุอ๋อมอมอยาบุบอมไหมฮะโอ้กูดามอมอยาบุไหมฮะโอ้ชาชาจะตีมอมอยาบุไหมฮะเอามาอดีตลุยบ้าพลอมาตอนไหนสิมันไม่พอเลยพลอมาตอนไหนน่าเสียไม่พออดีตลุยบ้าจับบุดูเขามาแทนเราลุดเดาลุดเลาบุมอมอมวยเขยขัดต่อแต่มาแทนเอาแต่ลุดเดาบุไหมขัดต่อแต่แกนี่อยู่เดียวแกนี่เลยเดียวอันไหนปุ่งเขยชี้อะไรโอ้กูดูไม่ละตรงกลับบ้าอ๋อสองอ๋อสองไหมฮะบ้าสองอ๋อสองเอามาดิซิมาตัวตอนไหนดิอยู่บ้าจับบุหัดดีอย่างลุดเดาบังโอ้โม่โม่ไม่ออนไลน์โก้ไม่ออนไลน์ตัวไม่อะตอนไหนซิมาเนี่ยลุ่มมีรู้อยู่ลุดตาลุ่มเชิง
งาดูอย่าดีไหนกันมีอะไรแต่ยอดเดียวโอชูแม่ไหนมันก็มองงาดูตายตาโอชูยาแม่ไหนกันงาดูยี่กูมานอมันเลยอาลูโอชูยาแม่ไหนกันเนาะมีอะไรแต่ยอดเดียวงาดูไปโอชูลงมาแล้วสุดเอลมีสิมันตัวตรงไหนสิมันตัวตรงไหนเราเดี๋ยวดูเบ็ดดูเลยไม่รู้เคยจะตายยังไงไม่รู้เคยจะมาตั้งรู้เช่นไม่รู้ว่าดีงาดูอย่าลุ่มยานี่มันมาดูอันนี้สิ่งอาซาสิ่งมีดิซาบาดิซางาดูอย่าตามมาดูงาดูอย่าก็ยิ่งตามมาดูตาเนาะก็ยิ่งตามมาดูแต่งาดูก็ยิ่งลุ่มยานี่นี่ลากันด่านนี่ปังมาลาชีเก็บไปเลยเนาะด่าดูชัวร์ดีเนี่ยเอาเสบีเนี่ยบามาเปลี่ยวดูชัวร์สิมาเด็ดตรงไหนยี่ต้องมาหูยุ่ยใครนะเนาะด่าดีใจนะเดี๋ยวปัญญาเยี่ยชิ้นสิเดปัญญาเยี่ยชิ้นสิเดติดยาสิเดดูชัวร์ดูกันยิ่งลุ่มยานี่สั่งรู้เช่นเมียวเมียวสว่าเยี่ยชิ้นสิเดเมียวเมียวสว่าลิลาเยี่ยสิเดเมียวเมียวสว่าไหนกันยี่จวนจินเดลุ่ยสิเกเดบ่าเจ้าสิมาเด็ดตรงไหนยดาจ้าว่ามิโรเดียจะชูปีดูเดียมิโรลาวีบันอะไรมิโรจะไปแล้วปังบ่เนาะดาเรดูชูปีแกอากูไม่เอาอะไรกะเนาะดูชูปีอะไรไม่เอาอะไรอากูไม่เอาอะไรกะเนี่ยนายกันนักมาตัวเนี่ยลุกได้มาเนี่ยเนาะตัวจีบลูเล่เล่าอากาตู้ปีอาเม่เนี่ยแกดาดูชูเนี่ยปีอะไรไหมดูชูจ้างแกดัดเย็นนี่เยสิบเนาะอากูท่านนักมาลานี่เนี่ยลุกได้อารมณ์เลยเนาะดีมีอะไรกะเอาช่วยมุ่งกูยูฮันได้มาไอ้ดีไอ้มาลูบันยาบังกาวเตะเดไอ้ดีในไอ้ดียูฮามามาเลเซียบันยาวเตะเลยอเมริกาบันยาวเตะเลยสิ่งสิ่งยากูเอาช่วยมุ่งเลยอะตัวอยู่ใครมันตัวเก่าใครมั้ยโอเคมีอะไรสาเสียไม่ชิโรงานเนี่ยพิสูจน์งานรถไทยในกามาลานเนี่ยจงเวกูตัวสาออกมางานรถเด็กปัสสาวะข้าเดบาข้าเดปิซาข้าเดสาดามีอะไรไม่จริงนะแต่กูงานรถเล่าอาข้ามาตัวท่าสาออกมั้ยเด็กเก๋แกไม่เอาอะไรลูเรดีเลยนั่นมันน่าท้องงั้นมันนี่ดอลลาร์คู่ไปเป็นไหมเนาะงั้นไม่เป็นได้ดอลลาร์คู่กับก็ดอเป้าเนี่ยไอ้ดำนี่งั้นสิยะท้ายในมางานเนี่ยงั้นยังจงเวนิสาจีนะงั้นไอ้ดีดอลลาร์แบบนี้งั้นเป็นไหมด่าไปงั้นยังจงเวนี่งั้นยาสิ่งมาเป็นเนาะแกดูชุดไลน์นั่นมาเปลี่ยนไลน์ไหมโอ้โชยยิ้มกูไม่เอาอะไรใครไหมโอ้โชยยิ้มไม่เอาอะไรใครไหมสุดยอดได้ยอดได้งั้นโอ้โชยยิ้มสิเดเอาช่วยยิ้มมึงอะเนาะดูช่วยงั้นดูช่วยกินปีเนี่ยดูกินปีเนี่ยทำไมเปล่าไหมจานนี้เนี่ยอะไรดีพี่เสบนะไอ้ดิเอาช่วยยิ้มมึงอะไม่เอาอะไรสักกาเบ้ไม่น่าท้อไหมสูรุษย์ไอ้ดิเอาช่วยยิ้มมึงอะชิดดาวเนี่ยแล้วมาปีสาวเนี่ยกาวเนี่ยดูช่วยดูแล้วปีสาวไหมด่าไปเนาะยามเราพยายามดีข้าวหากระท้อแต่ของลักลิโยไม่เอาอะไรมาเก่าเลยนะอัลลอฮฺตะมาจีละกาคุยกาเอาช่วยยิ้มมึงมาบาดเจ็บเก่าเนาะเอาไว้เอาช่วยมูอาจารย์เก่าเนาะยังไม่รู้นะเอาช่วยมูเยตัวก้อยปอดตัวก้อยปอดตัวก้อยเนาะอยากกินปีเนี่ยบ้างละแกเอาช่วยมูเอาไว้หน้าที่มาพร้อมมีอะไรกันเล่าหน้าที่อาเก่เก่าอาจารย์เก่าไปชอบไปโน่นตัวเอาช่วยมูอยู่เอาช่วยมูไปใช้ยาบัดอาจารย์ของมาเลยฮับบัดอาจารย์ฮับบัดอาจารย์นั่นแหละคุยๆได้หรอแต่เอาช่วยมูได้มาตียามเนาะดีป่วยมาน้องไปสู้ใจป่วยมีดูกามีอะไรเล่ามีดูเล่าปีเมื่อสุรุษย์งาดูสู้ได้ลูกมีดูมาเปลี่ยนเนี่ยเนาะมีโรงงานชิดดาวเนี่ยแล้วมาเป็นชาวบุกงานมาแล้วเป็นชาวมาด่าง่ายยินเดียสก้าเนาะง่ายยัวสูรุษย์บดูไอ้มาตัวเก่าสิมีโรลาเปียวง่ายโซมาง่ายยัวเอาช่วยยิ้มมูสูรุษย์มองผิวลาเมาแม่ละมีโรไอ้มาตัวเก่ามาสูง่ายลาเปียวยัดตะก้อพันเนาะมวยเอากระยัดเอาช่วยยิ้มมูอาจารย์กันดีเกย์พระก็ท้องแต่ก่อนละปากเกลียวเลยเนาะเกลียวเลยยังมาแดนเจน่าเลยคุยๆอยู่นะเกลียวตัวๆเนาะด่าตอนไหนงาดูดีๆมาป้าสะป้องข้าบาข้าน่ะตะละตะละงูล่ามาเกาะดิงาดูว่าเป็นสัตว์โตนู่นโกงบีล่าดำมาล่าดูดานมาจานมาลูเรียเปียวงาดูดีตอนนั้นยี่เราดับยี่ดุงเวกูซาเร่เร่งาดูดีเล่าอากาศตะตาวจ่อตะตาวจ่องาดูตัวอะไรซาอะไรเล่าอะไรบางอย่างลูเล่าได้คลีดีจุยได้บางอย่างกูจะล่าดำมาล่าอ่ะล่าอะไรดีเด้ไอ้ด่าดิด่าไม่เอาอะไรเปียเอาไหมย่าไม่เอาอะไรงาดอลลาร์ตะคู่ไปนี่งาไปไม่ด่าไปโอเคเนาะเอาส่งละใส่กูว่าดิอันนั้นดีเด้แต่ใจละกูว่าดิประบุช่องบุตรก็ตัดใจกูว่าดิเมื่อนั้นเลยฮักยินปีเน่ไปโยอัปลอมมาบูฮันนี่เนาะโอ้ยด่าฮักยินปีเน่ขัดต่อเลยอ่ะเนาะโอ้ยด่าฮักยินปีเน่ขัดต่อเลยเอาเมื่อฮักยินปีเน่ขัดต่อเนาะเอาเมื่อออมโมเลยเอาช่วยยืมมุ้งใจบุตรว่าขับบ้านนายเลยเอาช่วยยืมมุ้งเดี๋ยวขัดต่อเดี๋ยวล็อกเลยอ่ะอายุจะละเปล่าเนี่ยแต่ว่าคนที่มาแก้ฮักฮันนี่เนาะยังไม่รู้อย่างดีฮักยินปีเน่ไปโยเมื่อด่าฮักยินปีเน่ต่อเลยเมื่อด่าฮับลูกบุษงบุต่อเลยไม่อ่ะแกฮับปีเนี่ยเด็กกระจาตัวอ่อนเด็กกระจาหน้าที่มาบุหลเนี่ยจะบูดูเนาะแม่หน้าที่มาเพราะมีอะไรกันเล่าเดี๋ยวบูดูเนาะแม่เต่าเด็กเอาช่วยเยมูเนาะเยมาแดงเยมาแดงหมาจับไปตัวแม่อ่ะเนาะเยลอนะบ่เหรอชาติชมามาบุหลเนี่ยเนาะโอ้ยด่าฮักเกอเนียูฮักเกอเนลีเต่าเหรอแม่อ่ะ
มามาบุหันเนอโนล่ะจอมบุนอ่ะเจมันลบยานาดีพลบุชองบุดีนาดีเลท้าป้านาดีสาวานาดีมีท้าป้าโปเลยนาดีท้าป้าบ่พ่ายาวานาดีสาวแต่เนาะไอหลงอาชนะเนาะขะเต่าแล้วมาบุหะฮะขะหลงอาชนะฮะกินปีเนพระก็ทำมาตีฮะระเบิดพระก็ทำเบลจิงฮะระเบิดยังไม่ขะเต่าโอ้ฮะไม่ขะเต่าแล้วว่าดีข้าจะอุชองขะไรอ่ะฮะแกอัลลังสีดูไรอ่ะอันนั้นนาดีบาตียาอยากพลบุชองบุดีแม่อ่ะเมื่อเย็นลงนาดีอ่ะอ่ะพลลูกก็แกทอนตายนาลูกก็เมย์เลยนาดีมาบุหะเมย์มาบุแต่ว่ามาบูแลเล่นนาทีต่อเดินนอนนอนสียาบูทุ่มเล่นนาทีหลงอาชนะจะบูกับเบ็ดดูหัดต่อเดินมาบูทำมันนี้ดูแม่อะไรหรอแม่อะนะดูชูพี่น่ะตุ้ยก็สกัดพี่น่ะมาอุนะดูชูด้วยกินยีปีเนี่ยกินยีจะมีตอนเราได้ดูชูพี่ไหมอากูพี่น่ะเล็บยาตันนันได้มาบ้าจังงาดูกินยีปีเนี่ยมาดีคุยแต่ดาวซามีออนไลน์ก็ยกมาลูกไม่เจอได้เลยงาดูมากินยีเล่นในการชีเดลีกินยีเล่นในการชีตุ้ยลูกจีเนี่ยลูกไม่อะตุ้ยลูกจีเนี่ยลูกไม่อะดูชูพี่น่ะดูชูกินยีลูกมีเรื่องดูชูพี่น่ะกูเนี่ยก็ยิ่งลุ่มยิ่งมาเล่นในไก่แต่มาชีเดียวแต่ข้ามาดูชุดว่ามาท้าป้ามาท้าป้าปีเก็บบุกท้าป้าปีเก็บบุล่ะมีดูเรื่องอะไรมีจิ้มไหมมาปีเก็บบุเนาะมาปีเก็บบุเนาะมาปีเก็บบุงาดูเย่ดงข้ายาวงาดูเย่ก็ยิ่งลุ่มยิ่งงาดูเย่ก็ยิ่งเล่นในไก่บางงาดูเปียบีกากรวยเบี้ยแม่งาดูซ้อซ้อเบี้ยแม่สุลุเชนเนเน่บ้าบ้านอ่ะเปียบีท้าป้าปีบ่ะจันเน่ตายนั่นเองมาท้าป้าปีบุรุมาปีเป็นดูชุดมาเปียบ่ะกูปีบ่ะแต่แม่กูไปกันลูเดียวคุยบีเลขาต่าก็ดีทำบาปน้องสียาแน่ทำบาปน้องสียาขาต่าดูมาบูน้าเว้ยทุ่มเลยนี่ขาล้อจะน้าขาต่ามามาบัวแม่ขาต่ามามาบัวยามเราพยายามตีเปล่าบุษงบุตรบ้าเช่แม่เชื่อแม่จะรู้จะเคลือบบ้าดีเจ้าแม่กลางจะน้าขับเราบุษงบุตรแต่กบเบ้มันก็แทงโอ้ได้เลขาล้องพอนละเบย์กบเบ้มันเต่าแต่จะใช่ละเบย์ดูขับเราบุษงบุตรกูอกูอ่ะเดียวเหรอมันพยายามตีกันนี่ขาต่าเว้ยเนาะขาต่าเอลคู่อ่ะเนาะขับคำละล้นนี่ล้อเนาะทุ่มเลยนี่เนาะต่าเนาะมาบ้าโอ้เล็กคำละพอนละกบเบ้ดูจะเบื่อทุยแจมมองจะรู้จะเคลื่อนแต่ละบารุสาวมาโอเล่คำหลับพ่อคุณแล้ววันนี้เหรอเขามามากันแล้วอยู่แม่เขามามาแค่ห้ากี่ปีเนี่ยเขามาหลอดตู้กับบิ๊กบีมวยอับเรามามาเรียนนายการดักกาแต่งจอปีจอนายการดักกาแต่ลากลีดก็อับเรามามาเรียนอับเรามาปฏิบัติอับเรามานะฮันนี่ปฏิเล่เฉลป้าแม่เฉลป้าแม่จ้องโอเคจะเฉลโลนดีอับเราพูดชอบพูดแต่เนาะอับเราโลนดีว่าอัปโหลดละป้ายมาแก้แล้วเล่นในกายอาณาเชนทุ่มเลนี้มาโอโชนันที่คำนั้นเล่นแน่จะบอกฉลับป้านอโลว่าหมวยเนาะโลว่าหมวยหาไอ้นี้จะพุ่งไปทุ่มเลนี้กูต่อเนาะบ้าโอ้ยได้เล็กคำเหลือพ่อล้านเนาะต่อเนาะโอ้เล็กคำเหลือพ่อกูตีต่อเนาะมาบ้าชุนนาคำนั้นจะแข็งเนาะเนาะต่อเนาะมาบ้าชุนนาคำนั้นฉลับป้าแก้โลฉลับป้าฉลับป้าแม่ตอนไรเย่เพี้ยตมาฉลับป้าแม่กามากากรตอนไรเย่อโมกแก้ข่าวแรงกระเดะกระเดะอโมมาตีดากระเดะกระเดะข้านาทีตียาแม่อะปลอมนี่ละป้าแม่อ๋อเนาะยังมึงแล้วนาทีไซด้าจ้าเลยที่ตรงไหนยี่พายุคำนั้นป้าเนาะจะบอกเอาเมียนาทีไซด้าไอจ้าวันนาทีเอโอปล่อยไว้จะบอกดูคำมาบ้าแท้โอ้แล้วลูกไม่ออนไลน์เผยอยู่ไม่ออนไลน์ก็ทอกก็เยอะเลยกาซาซามาบ้าน้องล็อกลีล้อแกจะบอกขับบ้าน้องเลยล็อกลีล้อดูนาทีก็เท้าปังบุเล่นนาทีเต่าเสียบุไหมฮะโอเคมาส่งล้านใส่เนาะเรามาใครมาไปตัวแกละเอ็ดูดูกูอ่ะดิเนาะสกอดูมา